妾身蘇香蓮，配夫為辭進邸，想我夫前去投唐18年，全無音信，拋下𠊎摎肚中个子兒寶琳。如今寶琳已經成人長大，但不知愛等到何時，正能一家團圓。今天乃是望日，𠊎不如準備燒香祝告便了。等啊兩個，等兩個，刀槍劍戟毋當哦，毋啊當哦。每日在家，勤啊練武，勤練武，將來戰場戰啊英雄，戰啊英雄。哈哈哈哈哈！這下在倉庫尋著个鋼鞭，實在好使啊！ 子怡，寶林。 母親。 你不在書房讀書，又到花園練武啊？ 無啊，母親，就因為啊，讀書讀到啄目睡，故所出來練武較有精神啊。 亂講話！來，阿姆摎你換出出來，趕緊轉去讀書啊！ 好啦。母親，這支鋼鞭恁靚，頂項還寫等𠊎个名哦，係對哪位來个啊？ 你講个係這支鋼鞭無？ 係啊。 子怡呀！想起呀，當啊年，淚淋啊，淋啊，𠊎夫妻打那山莊在哪當？兩莊啊，寶啊，大聲啊，子啊雄，變兩啊，雞啊。為子今得若个夫妻。朝廷大將來也係佢，你姐公見佢相貌堂堂，將𠊎害佢來結啊連理，係佢拋下子兵器，一人朝廷投軍去。𠊎想到今生親義父，難捨雙親就來也分離。 母親啊！聽到此言生怒氣，可恨父親來挑無理，獨留母親守空閨，留下公鞭來何用意？ 義父也識對我言，本是慈祥來一對鞭，你將公鞭來做信物，有朝一日來相見。 聽了母親贈言語，一見公鞭來是父親，趕快回家來備馬。 且慢，此語不可，此語你若一人前去，若有差錯，豈不又愛拋下娘親咧？ 母親放心，子兒一定平安回轉。陣前公啊鞭，來相啊認啊。 寶林，寶林！看子兒一心就愛前往，𠊎不如也摎子兒共下前去認親，怎那是？萬般無奈雙親捨，愛摎子兒去認親。 去年病纏身，行動就無精神。 無法希望看毋真，牙上破傷老難伸。 唉，想當年，為子敬德，戰輸秦瓊，走到𠊎這庄頭來避難。𠊎看佢啊，相貌堂堂，就將佢收留。後來，又將吾妹香蓮許配分佢，夫妻兩人打鐵為生。唉，無想到，敬德佢啊，煞走去投軍食糧，留下𠊎妹摎佢肚中个孩兒。唉，已經經過18年，好得𠊎孫仔成人長大，做得有孝𠊎這姐公姐婆啊！ 姐公姐婆在上，孫兒有禮。 寶林啊，打早來到廳堂，愛做麼个呀？ 一來啊，係摎姐公姐婆請安；二來，係來問。 問麼个啊？ 問家中个馬匹在哪位啊？ 啊？馬匹？該匹馬𠊎看佢當久無停動了。啊，會死會死个哦！該你愛馬匹愛做麼个啊？ 無啦，𠊎想去街上行行尞尞仔。 嘟！打早䟘起，都還吂讀書，就想愛去街，做毋得，遽遽轉去書房讀書。 奇怪，屋下離街巷就無幾遠，做麼个愛騎馬仔？寶林，姐公來問你，你愛馬匹係愛去哪啊？ 係叔來講，愛帶𠊎去京城尞。 啊？豈有此理啊！叔來，摎𠊎死出來！ 烏鴉頭上叫，兩隻木尾跳，老爺來問𠊎，𠊎講不知道。老爺在上，叔來有禮。 嘟！你這隻狗奴才！𠊎喊你好好掌等公子讀書，你既然講愛帶佢出去尞，還講愛到京城去，到底係仰般一回事啊？ 老爺，這一切都愛怪你啊！ 怪𠊎？怪𠊎何來啊？ 怪你無帶細公子去京城尋厥爸啊！ 狗打屁呀！厥爸投軍16、18年，全無音信，恐驚早就死了。 故所啊，𠊎正想愛帶佢去京城認親，順續行行尞尞。 做毋得！去京城个路途恁遠，過再講，寶林一去，若係無轉，該就會仰結煞，做毋得去。 係啊，𠊎兩老還有你母親，還愛你照顧啊！ 姐公姐婆啊！姐公姐婆愛聽親，只因我寶疼母親，叔𠊎一生無孝順，提槍帶鞭把親人，把親人。 哎，寶林，寶林啊！呀，你呀！馬上說來，下千大人啊！拆散家園。得盡堵好，遽遽遽遽，同𠊎教訓收來這个死奴才。 母親，不知發生何事？ 無係啊，你有所不知，該書來挑事愛拆散𫣆一家人，愛帶寶林去京城認親。 母親，這係誤會，你毋好錯怪書來，這一切係𠊎个主意。 啊？你講麼个？ 妹啊，你在該講笑啊？ 雙親啊！你想啊，當啊年，夫妻呀，親啊，不要啊，相啊，連啊，一在啊，心已經旨意幾十年，理當講出舊時人。寶林就像佢父親，將來必定大器就有寸進。希望啊，雙啊，親，莫做啊，當啊，成全啊，這樁啊，好事情。 來呀，妹仔嫁出人難留，留在屋下結冤仇，今日吵來明日鬧，鬧得大家面憂愁。 講麼个東西呀？ 無啦無啦，𠊎試你試你。